హాయ్ అండి, అందరికి నమస్కారం. ఈరోజు జీతోకి సైడ్ రేకులతో కట్టుబడి కట్టామండి. ఆ రేకుల గేజ్ వచ్చేసి 20 కేజీ రేకులండి. సైడ్ బ్యాటరీ కేస్ కి డోర్ వేసామండి. సైడ్ టూల్ బాక్స్ కూడా ఒకటి వస్తుంది. బ్యాక్ సైడ్ ఎక్స్ట్రా డోర్ పెంచామండి. ఆ డోర్ వచ్చేసి ఫోల్డింగ్ డోర్ చేసాము. క్యాబిన్ వెనకమాల ఫుల్ రేక్ వేసామండి. ఈ టోటల్ కాంట్రాక్ట్ లో పెయింట్, స్టిక్కరింగ్, ఫ్రంట్ బంపరు మొత్తం కాంట్రాక్ట్ లోనే వస్తాయండి. ఈ టోటల్ కట్టుబడి చేయడానికి 1 డే టైం పడుతుందండి. పొద్దున వస్తే అదే రోజు సాయంత్రం కల్లా మీకు డెలివరీ ఇచ్చేస్తాము. మీ వెహికల్స్ కూడా ఈ కట్టుబడి కావాలనుకుంటే కింద డిస్క్రిప్షన్ లో నెంబర్ ఉంటుందండి, ఫోన్ చేయండి. వాట్సాప్ నెంబర్ కూడా ఇదేనండి. ఈ వీడియో నాకు వాట్సాప్ చేసినట్టయితే మొత్తం టోటల్ వర్క్ ఎస్టిమేషన్ ఎంత అవుతుందో చెప్తాను. ఓకే అయితే వస్తారు కానీ. ఫ్రంట్ బంపర్ వచ్చేసి పైపుల్ బంపర్ వేసామండి. చిలకలూరుపేట బంపరు. ఈ బంపర్ కావాలన్నా ట్రాన్స్పోర్ట్ చేస్తామండి. తెలంగాణ అయినా పార్సిల్ సర్వీస్ ఉంది. మీకు ఆర్డర్ చెప్పినట్టయితే పెయింట్, స్టిక్కరింగ్ వేసి పార్సిల్ చేస్తాము. ట్రాన్స్పోర్ట్ మీకు అక్కడికి రావడానికి తెలంగాణ అయితే 4-5 డేస్ టైం పడుతుందండి. ఓకే అయితే ఆర్డర్ చెప్పండి. సరే అండి. ఓకే బాయ్. నెక్స్ట్ వీడియోలో కలుద్దాం.